ว บัดนี้ 7 โมงเช้า บัดนี้พี่น้อง ผู้เขาเสียไปเบิดเด้ ข่าวจางผ่านปกคลุมเบิด อ้าว หมอกว่าจะเป็นไอขึ้น ไอขึ้นอยู่พุ้นนะ ปะโถ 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 มันสิลอยขึ้นมาหาเฮาดิ เบิ่งดู เบิ่งดู มันสิลอย กำลังสิลอยขึ้นมาหารีสอร์ทซุมข้อยนะ เย็นจ้อยๆ ลมวอยๆ พัดฮ้อยแวะๆ ตอนนี้นะ โอ้ โอ้ โอ้ย บรรยากาศดีเก่ง สดชื่น สดชื่นพี่น้อง ว้าย หมอกลอยขึ้นมาหาซุมข้อยแล้วปะเนี่ย โอ้ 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 อีพ่ออีแม่ข้อยเอ๋ย มันบรรยากาศดีคักแท้ ไฮ่ตากพี่น้อง ไฮ่ตากนี่นะ 7 โมงเช้า โอ้ย นางฟ้านางสวรรค์ขี่โอลนสาอยู่พุ้นนะ พุ้นนะ หมอกไหลขึ้นมาบนรีสอร์ทที่เราอยู่ตอนนี้แล้วครับ ตอนนี้นะ ขาวจางผ่านเลย เอ้า ทางนี้เหรอ ตะเวนออกนะ โอ้ย ผมหลงมุม ตะเวนออกอยู่ทางพี้พี่น้องเอ๋ย เออ ทางเฮาถ่ายพี้ตะเวนตกติซะนะ แม่น อ้าว หลงกำหลงเก เอ้ย หมอกเป็นไงพี่น้องเอ้ย เบิ่งหนึ่งหันหนึ่งว่าบ่ปานใดเนาะ เอา เฮ็ดหยังนะ เห็นบ่ เห็นข้อยบ่ อ้าว เจ้าเห็นบ่ เพจนี้ก็ถ่ายพอเพจนี้ โอ้ยเนาะ เห็นข้อยบ่ เห็นอยู่ แต่เขาเหมาะบรรยากาศจริง ดีจริง แต่เขาสิตื่นทรงผมเจ้านะเว้ย โอ้ย มันเป็นม้อยเหี่ยวรถสูง ยุงหาย เปล่า มาถ่ายเอาหมอกด้วยนะ เฮ็ดจังได๋นะ โอ้ บรรยากาศ ไปสร้างแน่ โอ้ย ว่าแม่นห่างไก่ห่างหากินคนเลย สุดยอดเลย สุดยอดเลย นั่นนะ บรรยากาศตอน 7 โมงเช้า หมอกลอยขึ้นมาหาซุมข้อยพี่น้อง โอ้ย สุดยอดอะ ฟินมากอะ ฟินมากอะ ยังฟิน มันก็ไม่รู้อะ ได้ยินแต่เขาพูดอะ อ๋อ ฟินแลนด์มั้ง เมื่อคืนนี้ก็ฟินแลนด์แสดง ให้มาฟินแลนด์ไปแล้วมาติ เออ เมื่อคืนนี้ผู้ใหญ่บ้านฟินแลนด์มาแสดง เออ ไทบ้านว่ามาเบิ่งผู้ใหญ่บ้านฮอลแลนด์ว่าซั่น เขาปั่นบักฮุงสุกหากินคนเนี่ย ผู้ใหญ่บ้านฮอลแลนด์กับมะกอกสุกเลยเนาะ มีผู้ใหญ่บ้านฟินแลนด์มาแสดงพี่น้องเมื่อคืนเนี่ย แน่นอน ผู้ใหญ่บ้านมาแต่ต่างประเทศ เมื่อคืนนี้ผู้ใหญ่บ้านฟินแลนด์ ข้อยนี่ผู้ใหญ่บ้านมาเลเซีย เจ้านะ ผู้กำลังถ่ายอยู่นี่ผู้ใหญ่บ้านเขมรนี่นะ ย้ายจังหวัดอื่น ย้ายประเทศอื่นไม่ค่อยสา ก็บ่อยากไปหาเขมร มันเขากับเจ้าดีคักแน่ สร้างว่าได้ทุกว่า เจ้าอย่าอยู่โดนนะ เขายิงจะตายเลย ย้ายค่อยไปอยู่ เออ อย่า บุกฮอดไฮ่ตากได้จังใดเฮ้ย แต่บุกอยู่หนองจันนะ ว่าหนองยาแก้วก็บ่แห้งแล้ว จักโมงแล้วเนี่ยตอนเนี้ย เบิ่งนา ฬิกา 7 โมงนิดๆ 7 โมงพี่น้อง 7 โมง บ่เห็นภูเห็นผา แล้วเห็นแต่หมอกบัดเนี่ย หมอกมาแล้ว ผู้ชายแคมปิ้งเพิ่นก็มีเต็นท์ มีอันเตาแก๊สกะแล็ดกะแล็ดเนาะ อันแนว เฮ็ดกินดีจัง ตื่นเช้ามาบรรยากาศชิวๆ ไลฟ์สดหนึ่ง โอ้ย ไลฟ์แล้วไลฟ์อีก จะฮอไลฟ์สดนี่ก็ได้ ข้อยก็สิไปไลฟ์สดในห้องข้อยก่อน ไปหาข่มขืนเจ้าของก่อน งามนี่จังเลยนะ